네, 오늘도 출근을 해야 하는 날입니다. 그래서 빨리 거의 다 됐습니다. 색조 화장을 안 하면 네, 저는 지금 매그로 구약쇼에 왔습니다. 지금 신청을 하고 기다리고 있어요. 직원분께서 확인을 해주고 계십니다. 国民健康保険のはい抜ける手続きは、촤촤촤. 나쁘지 않네요. 이거 치킨 파이였는데 치킨은 어딨어? 여러 개 시켜보고 나는 먹어본 적도 없는데 뭐. 나 몰랐는데 그 강남에 있는 프로간장 뼈다귀 해장국. 아, 습은 떠먹고 그러려고 이렇게 먹어도 될 것 하는 같은데. 거구나. 굳이. 진짜 감자탕이네 완전. 네, 오늘도 회사 갈 준비가 끝났고요. 오늘 31도까지 올라가고 습도도 높고 아침에 치바현에 진도 3의 지진이 계속 와서 집에 이제 앉아서 화장하는데 이제 막 몸이 흔들리더라고요. 아침 먹는데도 흔들리고 커피 마시는데도 흔들리고. 네, 처음에는 되게 놀랬었는데 지금은 이제 익숙합니다. 연어 맛있어.
ざいます。ありがとうございます。失礼します。일본 같다.塩味ついてますからね、このままのうなぎとろっと落ちますんで気をつけてあげてね。以上になります。セットがあと2です。はい。マグロイカとろどうぞ。ありがとうございます。はい、セット1です。맛있어?祭りに 간장을 찍지 않겠어. 와사비가 인생의 매운맛. 이건 그냥 먹어야 돼. はい、以上で旬があります。あと焼きゲソいきます。 시오지. 맛있다. はい、ありがとうございます。こちらお下げしてもよろしいですか？はいはいはい。 아 진짜 이상. 시간에 점심 먹고 좀 일찍 자리로 돌아와 삼아 하는 그림들의 색칠을 했어요. 색칠한 것들 보여드릴게요. 이렇게. 네. 보이시나요? 틈틈이 이제 시간 날 때마다 제가 생각나는 대로 그림을 그린 거예요.